फ्रेंड्स वीडियो स्टार्ट చేసే ముందు ఈ వీడియోని లైక్ చేయండి అదే విధంగా మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి దాని పక్కన ఉన్న బెల్ ఐకాన్ ని టాప్ చేసి ఆల్ పైన టాప్ చేయండి మీకు ఆల్ నోటిఫికేషన్ వస్తుంది అదే విధంగా కింద కామెంట్ సెక్షన్ లో దిస్ వీడియో ఇస్ ఆసమ్ అని టైప్ చేయండి ఫ్రెండ్స్ सो हाई फ्रेंड्स ना पेरु गणेश मीरु चूस्तुन्नारु केजी एंड निगल यूट्यूब चैनल फ्रेंड्स मी ओक मोबाइल ओक इंटरनेट चाला अंटे चाला मीकु स्लो गा वस्तुंदा इदि चूडंडि ई वीडियोलो मीकु निजंगा रियल 5G नेटवर्क नि मनं यूज चेसुकोनि मन ओक मोबाइल ओक इंटरनेट स्पीड नि मनं हाई स्पीड लो यूज अने चेयोच्चु अन्नमाट आ रेंज लो लैव लो विथ नेन टेस्टिंग प्रूफ तो सहा मीकु चूपिस्तानु मुंदु चूपिस्तानु आफ्टर दट चेसुकुन तर्वात कूडा मीकु चूपिस्तानु मनकु एंत स्पीड पेरिगिंदि एं कथ अनेदि काकपोते मीरु चेयाल्सिंदि लेदु जस्ट ई वीडियोनि टेस्टिंग चूं मन प्रेजेंट एपीएन सेटिंग्स तो मन एंत स्पीड वस्तने लाइक दिस इक चूस ने मुंदे मुझे लाइव टेस्टिंग तरवा तरवा आ सेटिंग्स अभी चूंस्ता फ्रेंड्स इक चूस मन मोर देन एंत स्पीड लाइक दिस मन को 23 Mbps स्पीड स्पीड डबल मरी चूं फ्रेंड्स आ रेंज ट्रिक मन को अपलोडिंग स्पीड चूस इकडी मोर देन मन 1 Mbps स्पीड रावी आटोमेट मन को इंक्रीज जरूरत फ्रेंड्स चूसर कदा मन इंटरनेट स्पीड चाल अंत चाल तक राव जन नार्मल ऐसी 4G स्पीड 5G स्पीड एंत दीन कहे डबुल रेटे उदा 100% लाइव प्रूफ तो सह चूं मुझे मोबाइल ओक इंटरनेट यूजो लाइक दि जियो कावच्छ ऐडिया कावच्छ वोडाफोन कावच्छ एयरटेल कावच्छ ये सिम अना पर्वे ने सैटिंग मोबाइल में सरपोदन मुझे मोबाइल सैटिंग आपशन वेलन तरह मोबाइल नेटवर्क सैटिंग अच्छे प्रति मोबाइल उंपल क्ली क्ली तरह इप्डे सिम की क्रोत एपीएन सैटिंग 5G की संबंधी ऐडको आ सिम पैन विधा क्ली स्क्रोल डाउन इक एक्सेस पाइन नेम ऑप्शन कन्मा दी क्ली क्लीकर्त डिफॉल्ट मन को जियो तरफ ना एपीएन सैटिंग दीन वाल मन नार्मल स्पीड वस्तु कदा अला मन एपीएन सैटिंग मन क्रिएटन इलाको ब्रदर अंत पैन प्लस ऐकन क्लीको क्लीकर्त इन ये प्लेस रास्ता अभी मोबाइल रासन इकड़ा नेम प्लेस स्मॉल लेटर मुझे जियो रहा स्पेस इच्छी फाइव तरह जी कैपिटल रायवल उन्माधर नेम प्लेस रासको इकते एपीएन प्लेस रास्टे 5G नैट रायवल उन्मा 5 small g तरह एन एक् स्पेस अने इवदन तरह प्रोक्सी वे पोर्ट वे इकड़ा यूजर नेम टाइप जियो 5G इधं इधी स्मॉल लेटर टाइप एक्त स्पेस अने इवुद्ध तरह पासवर्ड नाट से सर्वर प्लेस प्रेजेंट ఏదైతే సిమ్ ని యూస్ చేస్తున్నారో ఆ సిమ్ ని ఈ రంగ www. తర్వాత మీరు జియో వాడితే జియో ఎయిర్టెల్ వాడితే ఎయిర్టెల్ వోడాఫోన్ వాడితే వోడాఫోన్ VI ఈ రంగ మీరు టైప్ అనేది చేసుకోండి టైప్ చేసుకున్న తర్వాత MMSC వదిలేయండి MMSC ప్రాక్సీ వదిలేయండి MMSC పోర్ట్ వదిలేయండి MCC అండ్ MNC ఇవన్నీ ఏరియా కోడ్స్ అన్నమాట వాటిని మీరు ఏమి చేయొద్దు ఇక్కడ మీకు అథెంటికేషన్ టైప్ ఆప్షన్ కనిపిస్తుందన్నమాట ఇందులో మీరు PAP RCHAP CHAP ని మీరు సెలెక్ట్ అనేది చేసుకోవాల్సి ఉంటుందన్నమాట ఇకపోతే APN ప్రోటోకాల్ వచ్చేసి కంపల్సరీగా కొన్ని మొబైల్లో IPv4 లేదనుకుంటే కొన్ని मोबाइल लो IPv6 मात्रमे उंटुंदी अला काकुंडा IPv4 /IPv6 नी सेट अनेदी चेसुकोंडी तर्वात APN रोमिंग प्रोटोकाल कूडा सेम टू सेम विधंगा सेट चेसुकुन तर्वात इकपोते मनकु मेन गा दींट्लो चेयवलसिन सेटिंग एंटंटे बेरर सेटिंग अन्नमाट दीनि ओक क्लिक अनेदी चेयंडि नॉट स्पेसिफाइड ऑप्शन नी चूडंडि दीनि डिसेबल अनेदी चेसुकोंडि इंदुलो मीरु रेंडु ऑप्शन नी चूस अनेदी चेसुकोंडि ओकटि LTE दींतो पाटुगा HSPAP రెండు ఆప్షన్ ని చూసనే చేసుకోండి కొన్ని మొబైల్ లో సపోర్ట్ చేయనప్పుడు ఓన్లీ LTE మాత్రమే చెడన చేసుకోండి తర్వాత మీరు ఒకసారి బ్యాక్ అదరండి బ్యాక్ వచ్చిన తర్వాత పైన మీకు డన్ ఆప్షన్ కనిపిస్తుందన్నమాట ఈ సెట్టింగ్స్ అన్నిటిని మనం సేవ్ అనే చేసుకోవాలి కాబట్టి మీరు డన్ పైన క్లిక్ అనే చేసుకోండి క్లిక్ చేసుకున్న తర్వాత ఇప్పుడు మీరు ఏం చేస్తారంటే మీరు 4G కాకుండా కింద మనం క్రియేట్ చేసుకున్న జియో 5G APN సెట్టింగ్స్ ని ఈ విధంగా యాక్టివేట్ అనే చేసుకోండి వన్స్
విధంగా యాక్టివేట్ చేసుకున్న తర్వాత ఇప్పుడు మీరు ఏం చేస్తారంటే మీ యొక్క మొబైల్ ని సింపుల్ గా మీరు పవర్ ఆఫ్ చేసి పవర్ ఆన్ చేయవలసి ఉంటుందన్నమాట. నేను ఒకసారి అయితే చేసుకుంటాను చూడండి ఇక్కడ నుంచి ఫ్రెండ్స్. ఇప్పుడు చూసుకోవచ్చు నేను కంప్లీట్ గా మొబైల్ ని అయితే రీస్టార్ట్ చేసుకోవడం జరిగిందన్నమాట. రీస్టార్ట్ చేసుకున్న తర్వాత ఇప్పుడు నేను మీకు స్పీడ్ టెస్ట్ మరి చేసి చూపిస్తాను చూడండి ఇక్కడ నుంచి. సింపుల్ గా నేను స్పీడ్ టెస్టర్ అప్లికేషన్ అయితే ఓపెన్ చేసుకోవడం జరిగింది. ఓపెన్ చేసుకున్న తర్వాత ఇది సర్వర్ ని అయితే ఫైండ్ అవుట్ అనేది చేస్తుందన్నమాట. ఫైండ్ అవుట్ చేసిన తర్వాత ఇక్కడ చూసుకోవచ్చు నేను గో పైన క్లిక్ అనేది చేసుకోవడం జరిగింది. ఇప్పుడు చూసుకోవచ్చు మనకి ఏ రేంజ్ లో స్పీడ్ వస్తుంది అనేది. ఇంతకు ముందు మనకు ఎంత వచ్చింది, మోర్ దెన్ మనకు 20 MBPS స్పీడ్ మాత్రమే రావడం జరిగింది. మనకు అప్లోడింగ్ స్పీడ్ అయితే అస్సలు రాలేదు. కానీ ఇప్పుడు చూసుకోవచ్చు ప్రజెంట్ మనకు 36 MBPS స్పీడ్ ఇంక్రీజ్ కావడం జరిగింది. అప్లోడింగ్ స్పీడ్ చూసుకోవచ్చు దాదాపుగా 60 MBPS స్పీడ్కి అయితే ఇంక్రీజ్ అయితే కావడం జరిగింది అనమాట. ఈ రేంజ్లో మీరు ఈ చిన్న సెటింగ్స్ని చేసుకోవడం ద్వారా మీరు నార్మల్ మొబైల్లోనే హై స్పీడ్ ఇంటర్నెట్ని మీరు డైరెక్ట్ ఈ విధంగా యూజ్ అనేది చేసుకోవచ్చు అనమాట. ఫ్రెండ్స్ మీకు ఏపీఎన్ సెటింగ్స్ అర్థం కాకపోతే మీరు ఓన్లీ వీడియో చూసి మీరు సరిగ్గా చేసుకొని ఒక్కసారి మీరు చేసుకొని యూజ్ అనేది చేసుకోండి. తర్వాత మీరే చూడండి ఇంటర్నెట్ యొక్క స్పీడ్ ఏ రేంజ్ లో వస్తుంది అనేది.